ကိုယ်တိုင်ကံကောင်းမြုံနဲ့အနောက်ကံကောမောင်လေတော်ရကြောင့်ဒါနနာကဆရာတော်ကျေးဇူးတော်ရှင်အဂါမဟာကမ္မထာနာသရိယမောင်လေဆရာတော်ဘုရားကြီးပကောစေမိုင်ကောမောင်လေတော်ရဓမ္မရိတ်တာဓမ္မယုံကြည်ပါတွင်ရှေ့ရကိုလနှစ်ထောင်ခုနှစ်နှစ်နနာရင်ချင်းဟောကြားဆုံးမတော်မူအပ်တော်ရှင်ဘင်းကြီးနှင့် ရဏတရားရဏတန်ခါရဏမိပါရှာသမားတို့အာယောတေမြလုံးနဲ့စုံမွေးရှိကိုပူဇော်ဥညောမန်လျောက်လောကြသောကုသဝန္တပနာမစေရနာတဏ္ဍပညာဝရိယတို့ကြောင့်မိတို့အလိုရှိတောင်းတအပ်သောမအိုမတိအမြဲနေသောနိဗ္ဗာန်တော်၎င်း ဒုက္ခခတ်တဲ့ချုပ်ငြိမ်းရာပြတ်တော်နိဗ္ဗာန်တော်၎င်း1500ရာခိရတောင်းရဲ့ချုပ်ရာငြိမ်းကသင်္ခါပြတ်တော်နိဗ္ဗာန်တော်၎င်းမိမိတို့ယခုအားထုတ်ဆက်ဖြစ်တော်မူပတ္တနာဉာဏ်သည်လေးဉာဏ်စွာပညာတို့ကျေးဇူးပြုရနိဗ္ဗာန်တော်မြတ်မှောက်ပြုရနိုင်ကြသည်ဖြစ်စေ Thank you.
la wo phon pya ba Vissa tinkhara wo a ni ne tawa the twe ma la Vissa wo ne kama wo pya Ki li taw ne kama wo ko ကာလနေနေပေကာလတဲ့အတွင်းမှာလဲဝိသေသေသာပါဗျာ။ဟောလီပြတော့အတိတ်ကာလဆရာဘာဘာခေါ်တာလဲဝိသေသေသာပါဗျာ။ဝိသသင်္ခါရအစွာနေနေဖယ်စွာတဲ့အတွင်းမှာလဲဝိသေသေသာပါဗျာ။ဒီကြောင့်တော်ဆရာဘာဘာခေါ်တာလဲဝိသေသေသာပါဗျာ။ဝိသသင်္ခါရတိစ္ဆာဖို့တော့ပါတိစ္ဆာလဲ ယခုဖြစ်စေပိစုပံကာလပေါ်ကြပါဝိညာဏယုတ်ကာလယနာကာလဝိညာဏယနာဥပါယံဓမ္မဝါဒယံဓမ္မဝါဒယံယခုဖြစ်စေဖို့ပေါ်ကြပါဝိညာဏယုတ်ကာလယနာကာလဝိညာဏယနာဥပါယံဓမ္မဝါဒယံယခုဖြစ်စေပိစုပံကျိုးကာလဆရာဘာဘာခေါ်တာလဲ ဝိညာဏတဏ္ဍဖတ်တဝေဒနာအစွာအနေနဲ့ဖယ်လွှတ်တဲ့အတွင်းမှာလဲသစ္ဆုတ္တံသုဝါပါဗျာသစ္ဆုတ္တံအကျိုးတစ်လွှာဆရာပါပါခေါ်တာလဲဝိညာဏယုတ်ကာလယနာခန္ဓာဝေဒနာပါဗျာဝိညာဏတဏ္ဍဖတ်တဝေဒနာခန္ဓာဖွဲ့တော့ခန္ဓာ၅ပါးမြတ်ပါဗျာခန္ဓာ၅ပါးသစ္ဆာဖွဲ့တော့ဗာသစ္ဆာလဲ အပွင့်နေနေပဲပွင့်ပါလေသိနေပါဗျာပြစ္ဆုတ်ပံကာလဆက်ပြီးပေါ်ပြပါသနာဥပါယံကမ္မဝါဗျာသနာဥပါရံကမ္မဘဝအဝတ်အနေနဲ့ဘဝတည်းအတွင်းမလဲသိနေပါဗျာကမ္မဝါဗျာကိလေသာဝင်ကမ္မဝါကိုပိုင်းခြားပြီးတော့ထောက်ပြပါ ဤတောင်းနဲ့ကံမဝတ်ကိုကာလအနေနဲ့ဖေကာလတဲ့အတွက်မှာလဲသစ္ဆုတ်ပံအကြောင်းကာလဆိုတာဘာဘာခေါ်တာလဲသစ္ဆုတ်ပံကံမဝတ်ပါဗျာသနာဥပါရံကံမဘောအလွှာအနေနဲ့ဖယ်လွှတ်တဲ့အတွက်မှာလဲသစ္ဆုတ်ပံအကြောင်းကံမဝတ်ပါဗျာသစ္ဆုတ်ပံအကြောင်းတလွှာဆိုတာဘာဘာခေါ်တာလဲ နာဥပါရံကံမဘောတိစ္ဆာဖို့တော့ဘာတိစ္ဆာလဲဥပါရံကံမဘောပါဗျာအပွင့်နေနဲ့ပဲကွက်မှာလားဥပါရံကံမဘောပါဗျာနောင်ဖြစ်ရတဲ့အနာကကာလပေါ်ပြပါဥပါရံကံမဘောပါဗျာဇာတိဇာမရဏဝဲ့အနေနဲ့ဘဝတည်းအတွင်းမှာလားဥပါရံကံမဘောပါဗျာဝိပါကဝဲ့ဆိုတာဘာဘာခေါ်တာလဲ ဓာတိဇာမရဏကာလအနေနဲ့ပေကာလတည်းအတွင်းမှာလဲသာတိဇာမရဏပါဗျာနောင်ဖြစ်တဲ့အနာကကာလဆိုတာပါပါခေါ်တာလဲသာတိဇာမရဏပါဗျာဓာတိဇာမရဏအစွာအနေနဲ့ဖယ်လွှတ်တဲ့အတွင်းမှာလဲသာတိဇာမရဏပါဗျာအနာကအကျိုးတလွှာဆိုတာပါပါခေါ်တာလဲသာတိဇာမရဏပါဗျာဓာတိဇာမရဏခန္ဓာဖွဲ့တော့ခန္ဓာ၅ပါးမြတ် ခန္ဓာ၅ပါးဖြစ်ဖြစ်မရဘူး။ရပါတယ်။
别把这山呢。啊，贵呢呢，别贵嘛。你贵嘛吧的呀。你贵嘎多嘎，这山你贵嘎多嘎，这山可没住过了。住嘛的呀。啊，靠，住伢子别说白呢，哪个没差哪不？差哪不呀？啊，哪个要不了？没要变啊，东下路一样。你要车牌贵嘛呢？你啥子木牌子？啊，贵牌呢？贵气？哎，贵脸牌呢？爸，哪里里？一切都要我。你咋问你干嘛我得下坡了把这山了啊贵奶奶陪我嘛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 
ปริศาสมุปปะอาจิอกุภณะกุศีเทวะทิพย์ยาติยาติยามาตุจองนี้ทานทานทานบุรณะเนี่ยเพียงแต่ข้อ Namo tata bhagavato arahato sammasambuddhassa. Vinyamye dudesa apya kammatara tamariti. Akudokan, kudokan dhyana bhavu yongkiyame lo mohola. Panadi padasa duramiriya so panadi padasa misariya so ngu chuluanyi kudona akudon. Akudoka achyang ya achyudiyaka titiya chame nai ngaye triksan pikda adurage lo mohola. Shantare diya la shene diya. Akudoka nyamshita no. Yongji po magangla. Panadi padasa duramiriya so panadi padasa misariya so ngu shiongjiye akudona akudona. Kudoka achyang ya ajudiyaka luji neti chokta na momna. Chene diyana chantare diyana. Kudoka nyamshita no. Akudoka kudoka diyana pa yongji po mongongla. ไอ้ที่อกุตตกุตตกันเตียนะปองยงจีปุโลดิจ้ะเนาะมีเรมีเรนักกรมีเรวิสามีเรตะกันโกมีองโลบ่ครับแกนโกยงเนี่ยปกกูมีเรมีองมะมีบ่แน่กรมีองมะมีบ่วิสาเรมีองมะมีบ่ยกกันมัตตระตัมมาฤทธิสานะตัมมาฤทธิอุปัสสนะตามไปเมฆะตามโพตัมมาฤทธิตัมมาฤทธิงาญโญมุขสารเราพยายามบ่ครับ วันนี้ตุเตสาจึงเอตังแกนผิดกับยีจีเลยเนาะครับอกุตุกันกุตุกันกุตุปุญญาปิติงคาระบ่ครับอกุอปุญญาปิติงคาระบ่ติชิตัตวะเนี่ยกามีนิกะสะเสวงยีติตัตมะซัมปานาติปาฏะกัมมะเทกุครับครับปานาติปาฏะกันแท้ตีเตชะแม่เนี่ยอเปยก็เล็ดมาครับอเปยโหเจ๊ะเมยโหอายังคัน เมตติสิลูกผิดกูย่ะเมถามวยมุชิเตเรกลีเตไม่ใช่ล่ะใช่ครับล่ะต้านเนี่ยเตราไม่ใช่ล่ะใช่ครับจองต้าอยู่เนี่ยเตราไม่ใช่ล่ะใช่ครับตะเทตาแม้ผิดๆตะเทตะมีแม้ผิดๆเงเงอยู่เนี่ยเตราตะเทสีสีคันซ้ายอย่างเนาะครับโอ้บ่โจ้เนี่ยเปียวรู้ตีรอดาเนาะครับลูกผิดโจ้ชုံน่ะบ่ อติโกเรโลไม่เจอล่ะเจอครับอติโกราอโลโลผิดตาละอาจารย์อย่างจุเรียบ่ล่ะครับครับอติโกราอาจารย์ชาจิละติชิตักก็อติติโหตักแก่ล่ะบ่เนาะครับอนาสุโยวาสุผิดตาละปานาติปาฏะกังบ่มามีมีก็จุรันแก่เนี่ยนึกเสร็จแก่ล่ะดิกว่าเนาะครับเอ้อสิติบ่มองกัง อาชีพอินะอภูยิอภวาจิเดจาก็อติคนเสียวๆชื่อเสสร้างในในตัวในโลกนี้เลยบ่เกี่ยวอย่างมึงครับตีละกุตุก้องน่ะโหลอธิไม่เป็นละเป็นครับเตติโลปั้นโหลเห็นตะเนี้ยก็สะพี่แล้วชื่อก็จอกตันปรมัตถิปั้นชินอขွင့်ไม่อยู่เพิ่นเนี่ยอยู่ยินอารณกันไม่เสร็จปุ๊ล่ะใช่ครับอารณกันแท้ตีเตชะเนี่ยอเปยละบ่ อเปวจิยะงเยออายังคันเมติสิลุผิดโกยะเนท่าลุผิดเดบัวมาอแงเปตระเนยินสังอะเนเนาะครับครับโหลเวโหลโหลซาเวนี้ปิยะครับครับ
Alo lo phit dana a chang chang ju dia bon. Chang chang ju dia bon. Ta lo mya chao sia kaung le no. Lin shi mya mya shi lin ju ju so ya ka mi tu maysa sara kan ma de la. Ta lo maysa sara kan the ti ti a cha mai ne a be a lwet ba. A be o jia ngye o a yang khan. Ngye de si lu phit ko ya lu phit de bwa ma. Lu chin due na. 18 年崩了呢，笑死俺们讲了，笑死俺讲的。三万年的白头，牡丹娃苗苗没东家不了，牡丹娃拉干么成了？弟弟，前面的阿伯阿伯忙，阿伯我讲，我爷我阿娘讲，我爷的六七爷的六七爷不忙嘛？三万年白头，我接给啥？三十八个啥？ 七路马路越过多亚人了，路啊用尽西部呢，三万年变了，没个说说也，弟弟个读书就突然没了，看不着了，突然没了，看太阳，弟弟穿的阿白了嘛，阿白我姐，没有阿阳看，没有电视，六七亚人了，六七的不话嘛，有的不过民富人了。 路撇到路有亏撇到，我撇到我有吧？哎，你干阿爸把突然没两天，受伤过喏。路底下没动没啥看，有点点，可能没那么能出来，家人。哎，你阿爷来问了，到了木料他家了，赚钱的时间没包了，苦钱的时间没包了，你那当面皮鞋钱的时间没包了，牡丹东钱的时间没包了。 哎，得干阿爸嘛，几十块，哎，没得叫谁干的呢？哎，老师，这不么讲？累了家，累了家。像弟弟妹妹，哎，他不包不落的。干嘛？他妈的，干干就用几啊？没家了。干干就用几的不过，阿古多新的，哎，都得用几的不过，阿古多六六八么了。 阿古阿古都落下来，干干就没用几落不？阿罗现在不落人了。你来家没家的家户太慢了，阿古多新的家户多个钱大的点呢？满里庙的烟雾庙家的庙基的木，第一地嘛，哪里做的在啥？哪里个在厂那厂做的个在厂那种卫生当几包？哎，路再不不得用了，古多那阿古。 阿古多新的，我偏去去摸不了。新的呢？哎，对，阿古多六的，养下来的，牛大牛的米的，我进来家了。面呢，我进来新多来，来片进来新多来，这种小伙计，来搞这边的那块，干个东西，再干那种东东。 明年过的是那个，我的是伢的，这是漂亮些了不？我这三大个来买包包，给这兄弟把面给你包包，三大个洗车呗，钱大的瓜，我们做家务了。比如俄罗斯欠大的俄罗斯现在了，现在俄罗斯的三万年八千别的嘞，那是这不么讲了？干嘛为不啊？这瓜中啊，这猪开的，咱那不多的没洗不了。 地拉古多的没洗过呢，哦，这瓜中啊就别块没呀呢，我别是个多阿古的路这个嘛，哎，这古多刚刚就别啦，乖。你帮的谁呢？你帮的谁？别那三万年没比不来。你帮的谁？谁来个多古多刚刚工作人呢？哎，这个阿古多啊，谁比家呢？ 对的，阿燕的，那的个阿燕的，我个阿燕的用的，当个追，接了，搞票呀，带过票呀，另外的啥的票啊，啥不？那我们家的你家干么事，用家么事比较了，带就带家，接就接，家么的也不能。那啥，阿古都来了，乖呢？对的，个阿伯也乱帮了。不老娘就是讲的嘞。 这样多不过，下岗他妈讲送嘛，我也的呢。哎呀，努力去啊！哎呀，问题阿爸提了，没讲，没讲，没就没帮听听了不？
Hello, take the pizza. Akudola, Kudola. Kudu diari, Kudu Shane, Diala Chandaraja. Ede Luma, saw a name of Pibu, Jan. Hello, Hello, saw a name of Pibu, no? I'm yet theater on the Yangani. Kudu looked at Kudu Diano. Kudu Luna, saw him, Pira, Palon, as the devil, Mongong. I take up. ติญญาสาเมอสาสาติญญาเวเมอเทวะสาเรโคเกราโกมาครับเอเดอากุโตกังอะเยโหเลจาเรเนาะมาครับเมยะลั่วพี่แล้วเอเดเวกันปี้เปลี่ยนน่ะบ่มาครับเนี่ยสีเสบ่มองกองครับใช่งานนี่หรอกอโจไปคืนยาดิใช่งานนี่สีเดกันจ้ะเนาะไม่เสียเดียวก็ทีตองไปแล้วเป็งงาอย่างละปอกละกันดิกว่าจ้ะ เออเล่นน่ะบ่มองกองครับเป็นงายาปอบดันแล้วละรอฟะไม่ผิดปุ๊เนาะครับงายเป็ดตายีสัญญะตะละดอตาไม่ผิดปุ๊กวยครับเอ้อตากั่นๆอยู่ยงจิโลบ่ครับจ้องจุโลติปุโลได้ยงจิปุโลเลยเนาะครับเอ้อสิเสบ่มองกองครับครับเอ้อกุตุสละชันตาได้เตียเนาะครับอากุตุก็ชี้ในเตียเนาะครับเอ้อเมษาเปญฮ้อล่ะจ้ะกุตุก็ชันตาได้อากุตุก็ชี้ในเลย เลี้ยงเมียยังด้วยละกุตุละอกุตุอกุตุครับสามีตามมายังด้วยละกุตุละอกุตุอกุตุครับแม่วินยังยังด้วยละกุตุละอกุตุอกุตุครับสิโซละกุตุละอกุตุอกุตุครับอ๋ออกุตุอลุกอลุกตากูกวยครับตู้เมียละชันตาจินเรามันเจอปุละเจอได้ชันสิไม่โซนี่ครับชันตาชินยังไม่ด้วยนี่ครับสิโซละอกุตุยังด้วยละอกุตุ ขอรอขอได้แต่ไม่ดีกว่าสิสิบ่มองกองน่ะครับมาดีละอวิชชาเนาะครับตัดตากะติงขายะบ่ครับมาดีละอวิชชาเนาะครับโหดาติงขายะบ่ครับมาดีละอวิชชาเนาะครับเล่นตามยาได้จู้จ่อจ่อกะอากุกะตัดติงขายะเตียบ่ครับสิสิบ่มองกองน่ะครับเอ้อโหลเล่ละจ้าสิ้นตาจ้ะสิ้นตาจ้ะสิ้นตาบ่รู้เลยเนาะ กูต้องการฉันตาเลยเดียวจ้าเนาะอาคุตัวเชนเนี่ยเดียวเออรู้สิเป็นผมมองเนาะเนี่ยนะแต่ถ้าการเปลี่ยนมีเรามาที่สิ่งเรื่องปัจจัยเราโคขันนั่นไม่ใช่ปุ๋ยหรอกโคขันเนี่ยเนาะเออเราการงานวิบากการตัดเราลูลูพิจารณาจ้องยองจุดเดียวบ่เลยไม่รู้ดีเลยอย่าแต่งว่าเดี๋ยวเรื่องนี้มาดูเมืองลาลุ เชียงจูเมงลาโรยังกันเนี่ยไปเมงลาโรสวนดีโรเมงลาเลต้าโรเอ็ดโรเดมิชิจามุนเอ็ดโรตายในนั้นเนี่ยไปตัวละกันท่านเนี่ยเจาะเกลือเดมิชิบุลาเนี่ยงามันนี่ก็เชียงวันแค่ดาพร้อมไปแค่นั้นเนาะต้องท่องลงไปอ่ะนะบ่งาท่องลงไปอ่ะนะบ่ท่านเนี่ยเจาะเดินลงเจาะมุนเตียตามากะเอ็ดแต่เจ้าจ้าอะไรเนี่ยโอ้ตัวคู่บ่เลยนะตัวคู่บ่เลยนะเด็กคน บ่ใช่กับกูเคยรอกูเคยรอกูเลยเลือกกันนะไม่รู้ไม่รู้เนาะเออรู้สิที่ผมมองเนาะที่อาทิตย์เนี่ยพวกว่าเออตัวพนักงานต้อนบลูก็อาทิตย์ไม่เปิดหรอกพี่จ้าว่าเนี่ยกูพิองมีรอนี่เลยนะแมนทองที่จะกับกูมีนายกูมันมีอะไรกูเนาะกูเรียกกูคุณรักแมนทองกูมีนายกูมีนะกูอยู่อะไรปอดอะไรกูเออพิองมีรอจีฮงอะไรไม่จีบุเนาะจีเด็ดเด่นเดียร์ละเนี่ย เออเราเทียดีพวกยี่จีเลยกว่าจ้าเออเราเส้นหน้าบ่มองกันเออที่มาเป็นยังไงเนาะบูดาบาดเรามีดีมามีอาตัวอาเชียววาวินเนี่ยวาจ้ะวาจ้ะก็ปูบีเราเสียกันเลยกว่าวาวินด้วยเนี่ยวาจ้ะจะเราขับมาเราจะมีมีกับอุยดูกูจังดูลูกเราโอ้มาพิโออีกมาแล้วกองเป็นเนี่ยเราเทียดูว่าเราจะเราเลยพิวิสงนุเชียงเลยกอง เสดตรงนี้เนี่ยเป็นเท่ไหมคงไหมเสดเลยเนี่ยมาสั่งสั่งกันเนี่ยอุ้ยอีดอร์อะไรมีเทดอร์อะไรอุลีดอร์อะไรบุรีบอยดอร์อะไรสั่งสั่งกันปุ๊บเนาะอุบงเนี่ยจะเราจ้องอะไรดูมาบ่เอ็งเนี่ยต้องเสียมาบ่เออเสกุเนี่ยมาควบคุมบ่เสดตรงนี้เนี่ยจะเราควบคุมดอร์อะไรจ้าจะแข่งว่ามีชีพที่มีอาควบคุมอะไรดี เสียนะกล้วยเลยอืมโคตรเนี่ยแค่สองน้องกี่ตัวเนี่ยเต้นลุเทมาเย่โอลุเทมาเย่รวมแล้วมั้งครับ
ကုသိုလ်နာအကုသိုလ်အကုသိုလ်ကပြောခင်ပြောတာအကုသိုလ်ကရှေ့ဝင်သေးတာကွာမပြောခင်ပြောရောမပြီးသေးဘူးကြားလားအော်လူချင်းအဲလူချင်းမထင်ဘူးလားသိပါရဲ့ဗျာမိရင်သွားမြင်ကြည့်တာဟုတ်ပါပါဗျာမြင်ကြည့်တဲ့ကားကျတော့ပြင်နေကလည်းတင်းလာနေပေါ့ပါပါကြားကားသူနေအရှိရမှာတော့မှရှိတာပေါ့ပါပါသွားမြင်ဆုံးပြန်တဲ့ဟိဖိလေးမှာကြားလားဘုရားဝမင်းတခင်ပြင်မှာပေါ့ပါပါအဲ့လိုမလွှဲဘူးလားလွှဲပါရဲ့ဗျ
我要生了病，俺娘为伢在家，都想那病是那个药庄嘛，不？俺在那家是生了病呀，都想俺们伢子，那病多了的啦，乖。俺咋孤独的伢子呢？俺咋什么设备哦？毕业没路啊，连本什么书也没路啊，连什么书不孤独了么？搞不了。孤独钱咋能给他用几不么搞呢？哎，都是生呐。 列队面对的，啊，苦提碰见没几的，碰见了印尼的，这个也这个，五百块的，多少钱的，打的掉，没那么多要给的。哎呀，英马尼达的小马尼达，小马尼达个面的，英马谁是小马，印尼谁不？小马那没有给的，小马想想不想乱攻，哎，他老不想攻，我攻鲁班，用不用用不用的你呢？ 就是里面的盐水的加不了了，碰见面的盐水的，他们加米的，盐水的米，大米大把盐水他们米的，米呢也选了该家了，哎，里面呢像这这这大个这样，大米像这两个这样，没有不多不少，工人阿姨工人呢，在北边个温啊，乖，北边南边，我弄你北那里也差不，你比如这个艰难的面的。 现在就为了每天下班了，哎，都累了不忙干。累了家，把骨头干用几步了呢？谁们说了骨头，谁说了阿骨头家了？明了冬天嘛，明了冬天嘛，看地不是满地，我地看见面的那么不呢？哎，在烧开嘛，你咋个？有了冬天咱嘛，烧开嘛没差嘛呢？有冬天咱嘛，管不动不？没干着嘛，看的不表了没？ 哪里？我干么看人不的，我干么看人，地产么别什么地产么那个叫呢？我干人家么地产嘛，我干么看人不的家，这地产么没落给不呢？落的，哎的地产么呢？家父嘛撇家，哪娃嘛撇家家，么家都家父也碰见地产那嘛凶险嘛，谁个人从南部里的，嘎啦嘎啦搬家比，啥话谁？ 哎，这都表达比怕苦的嘞，搁那广东城用呢，兄弟们。没你说说，公安的不过的，都是为难的个，都是现在是我们养人那个，为难路啊，现在给我的家。哎，咋的？一万年破一破一，搁那面上我记得，搁那个面上没牛，新鲜变变。哎，都看那看那谁干了，面上个没牛，怕苦没劲。 哎，都写了的，看那家呢，那面上记了，那面上没给不，不如来没没也不拿，没记的，都写了，搞错了搞，各各忘记了，阿大爷没要不得，是手上没有不得，阿大爷要来了，是手上没有不得，哎，你偷走了我拿来了，是手下留来了，我想俺家是白了，是手下留来了。 看地不能满，带包地看见面的，这地看的你的份喏。这你的那家的，故事我前头的说了，真下不喏。为了不过，格拉生当回，把马生个辛苦的，格拉生个，格拉生个，准备养老了呀。哎，这故事别蒙了。哎，这用几步路的喏，一百万那该都过路的，你要多的来的那抢着要嘛，将带带带带地看不路的家了。 没好办，没好的，就叫那些收藏不落去的，好他叫他来买那个，那些收藏不落去的，这老庙记得了呢。哎呀，都是讲多了，拍别个来了，别路开你那块，现在不么讲了，不如咱个没好么看人不，好人来么看人不，现在不么讲了，哎，拍个蛮多，当现在咱们不落五毛的拍的了，拍包收家了，拍包的了。 书包拍下来，拍包拍下来，不如像俺这公路，二十多几个片的，现在不么讲了？哎，咱俩没颠簸路人呢，里面都占路人呢，下不了南洼，南洼着地下也的毛不了。哎，哎，咱路人，哎，咱干嘛的呢？咱们这里干干就拥挤啊，没见了。现在呢，不管干嘛上面，谁个没见着家不开门？ 带你我走的新民意，多来看上多来，也得路啊，这帮助。
ตะบอกตะกูก็เตะติจุยดอกก็ต้องบ่งน่ะบ่งหลอกจุยตัวอยู่บ่เอ้อดุกดีล่ะยังอยู่ตีละไม่ใช่ยังอยู่บ่หลูดูเล่ว่าไม่หยอกแต่เนี่ยต้อแท้จองแท้ตัวงาหญ่เลยจ้ะลูดูเล่ว่าไม่หยอกแต่น่ะตัวงาหญ่เลยฉะฉะตันเจียได้กะน้าสุ่ยพี่แล้วจิน้าจองตริษณะหลูละบ่ติงกิตะแม่ใช่เนาะ รู้ตัวชินะจองก็จั่วตัวล่ะบ่ตริษณะตัวนั้นจ้วยนอตริษณะ4ช่องบ่แค่ตัวล่ะเนี่ยจั่วตัวล่ะจ้วยน่ะสาธุตันบ่รู้ตันตัวงาหน้าเนี่ยทุกตอนพွေปิ๊ดแล้วแลมาจิเนี่ยติเป็นจิติมลินชินแล้วพระตมาแม้วนเนี่ยบุญนี้ถิ่นเนาะล่ะเนี่ยชินมีเนี่ยตั้วด้วยล่ะป่ะอู้แต่สิโกเลยเนาะอ묘ๆ มาดูเลยชื่อเมงอ่ะเองแต่ต้อจองมาตามแม่ปกกว่าหมออีแกหมูอย่าอาปกกว่าเนี่ยยันน่ะขึ้นมาชื่อชื่อเมสิแท้ก็ยันน่ะลงนำลงไม่ทวนพูล่ะยันน่ะลงดอกกุตุสิทธิ์ดีบ่กว่าแน่นอนยกแต่ก็ชวยรองวีรองปอกโดนน่ะเนี่ยจ้ะครับๆแต่เราเนี่ยอายะจะกองเลยเนาะชื่อน่ะแต่งชูไปล่ะครับๆเอ๊ะแต่อจีญูคันเนี่ยปกกว่าอริยะหุบแก่ล่ะครับๆดุกดีล่ะดีล่ะไม่ใช่กู ตู้เสียเมียงก็อย่างนั้นเราลงด้วยมุล่ะครับอย่างนั้นเราคู่ตู้เสียกูกว่าครับคู่ตู้ไม่ใช่ปุล่ะตู้เสียน่ะก็จุบไปแล้วเนาะอจีญูขันธ์น่ะก็จุบไปแล้วกูเสียน่ะครับเอ้อล่ะกูตีสิชินเลยจ้ะครับเอ้อล่ะนี่ล่ะพ่อมากองครับเอ้อนี่มาปล่อยแล้วเสร็จแต่กาจ้ะรอฉิงๆนี่แหละเอ้อนี่มาอาตุกุณยานน่ะสิชวนผู้ชวนกันตั่วไล่ตาบลุตั่วมาเนี่ย เจ้าเนี่ยไปแต่ไงจังหวะยืดเฉยตัวเลยจ้าบ่จ้องตาตรงกันเลยสกัดเบี้ยวเราปูโลไม่ใช่ตีจ้าเลยเนาะดูเสียงพี่เราอเมริกาทุกคนเนี่ยเราก็เลยตีจ้าแล้วบ่เอ็ดเด็กพวกกูช่างกันด้วยเลยเด้งมีโอกาสโตกว่าตัวสุดเลยเตี้ยกับมันเนี่ยไปกูช่อช่อแต่ไม่เจ้าผู้บ่อันนั้นจะเข้ามาช่อช่อแต่จะเล็กจีดอกงานเนี่ยเด็กเด็กมาพูดกันเนาะบูจ้าแต่สังเกตเราแล้วบ่เอ็ดเด็กอเมริกาไปเรื่องช่างกัน ซาตรงนั้นประกันคุยออกซื้อจบอีกแล้วเปลี่ยนแล้วแค่แม่เราตรงนี้งานยาตรงนี้ด้วยเลยเราตรงนี้เดียวนะอาตัวคนนี้ยันเอาตัวยงมาพี่องค์เดียวอันนั้นสิแม่ยาตัวพี่ตัวแล้วจ้ะแม่ยาตัวพี่ตัวแล้วซึ่งผมบอกว่าตู้เสียนาก็เทิดดานีแล้วกูแม่ยาตัวพี่คนนี้หลอกจ้างน้องในการจ้างเส้นนั้น ง่ายแต่เงินเชื่อจ้องตาลงมาแล้วสกัดเราอับกุลมีสิตีจ่าเนี่ยวันเช้าเราสู้อเมริกาเนาะก็เลยอเมริกันตีจ่าเนี่ยข้อปุ๊กว่าตุยงมาพิมพ์มาเป็นเสียงจ้องตัวบุญตุยงมาพิมพ์มาเป็นเสียงจ้องตัวเนาะเออเสียงจ้องตัวอะไรก็ฮะดุกดีลายีอ่ะง่ายจ้องน่ะเด็กก็เสียงเป็นตีลงมาบ่ตีเด็กก็เนี่ยมันเนี่ยเตี้ยมันเนี่ยเตี้ยมากันยานาบ่เตี้ยอาทุกเนี่ยเตี้ยไหมก็เตี้ยอาทุกจ้าบ่ ตุยาทาร์คานาโรอานาโรเดตุติสันโรปริสันโรปะเรอัมโตอัมโนอาโรกาโตเดปติมิโตเดปติโพตรามิมิตรามิโพอนาคามิมิอนาบอัตถะเดบะโรยังพิจารณาดูแล้วเนี่ยดูดีนาจีอะไรดูดีอะไรยังเห็นอะไรพิจารณาแล้วก็ชีมิจิเซตมาตุยมาลงลงด้วยมุลาตุยมาลงมาอาตุกุโรยังนั่งลงด้วยแล้วเนาะยังนับพิจารณาตุยได้ แน่นอนมาช่วยเราเราเนี่ยเปลี่ยนคนเราได้เนี่ยตุยงมาตรงนั้นช่วยเราเราเนี่ยมันเบาบุญละแต่เสียงเบี้ยเสียงนั่นจะจูบีแล้วเนาะแต่เสียงนั่นพี่เราตุยงมาเราเสียงเบี้ยมันตัวเนาะตุยเสียงนั่นได้ช่วยเราเราเปลี่ยนตาแต่ต้องแกงมือยงเสียงเนี่ยเล่าบ่มองกันอากูอยากกันเนี่ยกูเนาะไอ้หลุนสิที่ปูนูเนี่ยจ้าที่มาเป็นน่ะมาที่เป็นน่ะมา ที่องค์โจรสภาที่ปุโรหิตเนี่ยเล่าบ่มากองนะบีรึแกต้องมองช่องจิตทางนั้นมาเอ็ดอ่ะอันนี้แค่ชูขันเดียมีสินานานเลยอาโกศิเอ็ดเอาเปิดตาที่อาชุกจะสีบังเจ้าชุกจะมีสีบุญเนาะโจรเด็กจังเทวตัวนั้นเด็กใครนะบ่อิมานีเนี่ยเด็กใครนะบ่แลนด้วยเนี่ยเด็กใครนะบ่แค่นาที่ปุโรหิต ชื่อเสียบมังกรเทิดดานดูเรื่องกันเล่าพูดเลยเนาะยุคเด็กนั้นเนี่ยเป็นแม่กูอาชามาชาตีพูดเลยตีพูดมันรู้ไปพูดละ
เส้นน่ะชั่วอาถุดาแล้วตุฎากันเน่ได้ปกโกโลชื่อเดียวกันเนาะตุฎาญาได้ปกโกโลชื่อเด้ตัมมาติถูกต้องได้เนี่ยมาถั่วดาติวนาติก็สาล่ะบ่สาลุแล้วอัตตาตาผัตตาตาบ่นาติวะตะกาวะบ่เอ้อติริปิกก็บ่ก้องล่ะครับเอ้อที่ดาติเตเนี่ยเส้นน่ะเนาะที่ปิกมาวนตัวล่ะบ่ครับที่ดาติเตก็ตุเรงาลีลาวายอเด้ ที่เดี๋ยวตีแล้วเนี่ยตูมาละกายวินกายวินกายวินยังก็แน่นเตียมั้ยล่ะครับวายอกก็ยกเตียมั้ยครับแน่นน่ะบ้าครับก็ลูลาแน่นนี่ครับแน่นน่ะแน่นนี่ยมานาแน่นนี่ครับเนี่ยล่ะเนาะเอ้อล่ะถั่วดาติวนาติถั่วดาติวนาติหนาติวะบ่ครับเอ้อล่ะเนาะเตียะ ไอ้เดี๋ยวมาโอ้เนี่ยลิงก็สุญญาลาภีกาก็สุญญาลาภีจ้ะงาอรุโลกขมกาก็อ่อนเสียไปลิงก็อ่อนเสียไปหออกุฤทธิ์ไม่รู้หรอกเจ็บป่ะครับโกอรุก็ก็เลยอ่อนเสียไปแล้วไม่เจอหรอกเจ็บป่ะครับพอก็ปอยามาชุโลไม่คั้นหรอกครับพอรอสรอกนาธิมานานามานามาสรอกอตันมานาควรนาธิวะก็ชุเลยนามาแลบ่ แต่นากันนี่ฉุบว่าได้กาจะรอกาคันนากูก็ย้าล่ะไม่ปะพุล่ะย้าได้สิโหไล่บ่กวนครับสิสิบ่มองกองล่ะครับเอ้อลิล่าบ่มองกองล่ะครับที่ที่มีเส้นน่ะเนาะครับเอ้อมีมีก็อตันก็เลยมะลากายก็เลยไม่ปิเตนียะจึงฌานะติติเยบ่เอ้อดาอตวยเอ้อเอ้อเอ้อบ่ฮู้จักพุล่ะครับเอ้อดามะลาพุเสอิ่งชิงเสร็จถั่วดาติเวนาติเปลี่ยนได้บ่ครับ เอ้อหลุเล่ล่ะบ่มองกองล่ะครับเออยันดูละไม่สวยน่ะไม่สวยได้ผิดเนาะนะกว่าเออสิบ่มองกองล่ะครับนี่ล่ะจ้ะไม่สวยอัตติเตียะหรอกไม่สิบ่เนาะครับแต่เป็นติงคาดาอนิจจังหรอกบ่เนาะครับโอ้ชินเนี่ยเตียะบ่ปอยาโหดาผิดจริงสิบ่าหรอกบ่เนาะครับอายุอนินิก็ดอตันดอพอตระปัญญาอายุบ่ดอตระปัญญาอายุบ่มอตระปัญญาอายุนี่เนาะครับเอออายุอารมิกะหรอกบ่เนาะ ออเดอร์เสร็จแล้วเลล่ายะมั้ยจ้ะแต่ปอบี้ยังไม่มีไม่เก็บพุ่นล่ะเก็บครับโลชิบี้ยังไม่เก็บพุ่นล่ะเก็บครับโลชินะงาล้านตะนาล่ะเก็บครับเอาตะนาบ่ลูล้านตะนาล่ะเก็บครับเอ้อสิสิบ่มะก้องล่ะเก็บครับเอ้อตะนาโลติบ่โหลเด้อเนาะเก็บครับเก็บขันธ์น่ะเลยโหลเปลี่ยนซะสิบ่มะก้องเต็งขาริขันธ์น่ะก็ปอกพวาดาเลล่าบ่มะก้อง รู้ชินะงารู้ชินเนี่ยสรงาก็ดิฐิไม่อยากพุ่นรู้ชินะก็อัตตะกายะไม่ใช่พุ่นใช่ป่ะอัตตะดิฐิบ่ใช่ป่ะรู้ชินะงาล้านตนะใช่ป่ะตนะสรงาปาติยะครับดิฐิไม่ปล่อยนะครับรู้ชินนี่ยังไม่เปลี่ยนใช่ป่ะตนะด้วยดล่ะไม่ใช่ล่ะด้วยไม่ใช่ดอนิจจังครับตีดาแม้กาก็ไม่รู้ล่ะครับนอกตนาล่ะตีเห็นล่ะครับโอ้ได้ตนาก็ไม่ปอบ้านต้องตาเลยอยากครับ อารมณ์ไม่จ่าล่ะงาละดอตะครับเอ้อดอตะสิโลติบ่มรู้พุ่นล่ะครับพุ่นดอตะก็ติกายะเนาะครับดอตะผิดเดี๋ยวโลติบ่รู้ล่ะบ่ครับอะกูก็งาสึกก็ไม่ซั่นเนี่ยงาสึกโตเด้อโลไม่ล่ะพุ่นล่ะงาก็ดิฐิบ่ครับดอตะก็ติกายะติกาดิฐิไม่ใช่พุ่นล่ะใช่ครับแต่อะกูก็อารมณ์ไม่จ่าล่ะงาละดอตะครับดิฐิไม่เกี่ยวพุ่นล่ะครับดอตะก็ผิดไปแล้วไม่เปลี่ยนล่ะเปลี่ยนดอตะด้วยดล่ะไม่ใช่ล่ะครับ อันนี้ซ้าเนาะหมอบุล่ะครับตีดาเมฆก็เนาะหมอบุล่ะครับนอกดอดาล่ะติล่ะครับเอ้อรู้สิสิบ่มองกองล่ะครับเอ้อดาล้วนฉิดดิบ่ครับตะกันไอ้นี่นึกกูป้องปิดดาโมหะเนาะครับสิสิบ่มองกองล่ะครับเอ้อดิโมหะสิกก็ล้วนเนี่ยตุตาโลเลยกว่าจ้ะครับโหลเลยตุตาโลน่ะเลยเปลี่ยนสิตาโมหะสิบ่ดอกก็ตะชะสิเลยบ่รู้ยาบ่ครับไม่อยากรู้ แล้วส่วนนั้นมาแล้วนี่ก็มาดูลิงก็สกาบอยู่นะเลสงวนนี่น่ะบ่ครับเอ้อแล้วตัวนี้เนี่ยหลุต้งนี่ออกมาแล้วกูจิซุเสียนบานเนาะครับกูก็อมโยมๆสร้างชอกขึ้นน่ะนี่บ่ครับกูจิทับมันขึ้นน่ะนี่บ่ครับตุ่นั้นแม้ก็อ่องเต็งจ้าครับเอ้อถ้าคออ่องมานามแม้ก็มิ่นี่ล่ะบ่หนุหนุเสร็จมันหลุอยู่นี่ล่ะบ่รู้ว่าตุยๆตุยแล้วมาปอกูหลุลงเปี่ยวตั้วกันมาอ่องเต็งโหลปอแล้วล่ะครับ เอ้อล่ะซ้อๆก็มอสิบ่ดำถึงซาบ่ครับมอสิบ่ดอกก็ตีได้สิบ่รู้ยาบ่ครับไม่อยากรู้ตูชุบพี่ก็มาตีได้สิบ่ว่าล่ะครับ
เออหลุเล่ลาบ่มากองครับเออถ้านับแล้วงาคันนี้แหละงาคันนี้แล้วไม่ลาบ่ครับเอออกุตุรวนไม่ลาบ่ครับหมอเสกหลุตีโหลสิงก็หมอเสกแล้วแหละปอบิไม่เปลี่ยนเปลี่ยนครับพี่หมอเสกด้วยล่ะไม่ใช่ล่ะไม่ใช่ครับไม่ใช่ล่ะอนิสสาตีดาไม่กันละหมอล่ะอ๋อแต่ติติงคาละอนิสสาละหมอล่ะอ๋อลောกะบ่ๆโธตะบ่มหบ่ปอชินะเตียบ่อนิสสาแลซุงนี่ ကျောင်းတစ္ဆန်တရားဟောတယ်ကမဟုတ်ဆန်တော့ပြတစ္ဆန်တရားဟောတယ်ရှိတယ်နော်ဟုတ်ပါဘယ်လိုဥမာပြီးတော့ဟောလဲတဲ့ငါတစ္ဆာဟောမယ်ကြားလားနွားတက်သမားနဲ့ဘုရားတကကျောင်းတကကြားလားစစ်စစ်ဘုံမကောင်းလားနွားတက်သမားကဩနာတိလွတ်ခဲ့လားမလွတ်ပါဘူးဘာတစ္ဆန်လဲကျောင်းတကဘုရားတကကျောင်းတကဩနာတိလွတ်ခဲ့လားမလွတ်ပါဘူးဘာတစ္ဆန်လဲတတိကြီးကလည်းဩနာတိလွတ်ခဲ့လားမလွတ်ပါဘူးဘာတစ္ဆ
ดูดิอาตาเต็นออมบ่ครับแต่เนี่ยก็เต็นหมองบ่ครับสรุธาก็เต็นถุยเอ้อมวยเด้ก็ปาดาลามีบาก็ไปได้นามเองครับมีบาไปได้นามเองเนาะครับจ้ะแล้วอติเวจี้น่ะก็เต็นอุศีดาชื่อว่าเลยอายุอะแยะหมองก็คืออะแยะก็อะแยะซาบ่เนาะอะตาก็ญูญูบ่ข้าวหวานๆไม่เจอบ่เนาะเจอเลยเนาะแกเต็นอุเทโลสัมภาก็ฉีบะแล้วกังซั่นจิ เต็งอู้ด้วยมะล่ะมาดาด้วยมาดาด้วยเต็งอู้ด้วยมะล่ะเปาะดาด้วยมาดาบ่ฉีเปาะดาบ่ฉีบ่มาดาเปาะดาตี้ดาตวงลากายามมาดาเปาะดาตี้อู้ด้วยมะล่ะเปาะดาด้วยมาดาเปาะดาก็ยกดามะเนี่ยหน่ำบ่ติงอู้ล้าแหน่นี่ยกติงอองล้าแหน่นี่ยกติงมองล้าแหน่นี่ยกติงถั่วล้าแหน่นี่ยกแนวไปด้วยเด้ป้าพี่เราไม่ด้วยหรอก ไอ้ถ้ายงจีหลูก็ด้วยนะครับเนี่ยก็ด้วยยะมาก็ด้วยครับยะมาก็ด้วยครับป้าพี่เราไม่ด้วยหรอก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 ครับป้าพ
你也看三级对吧？没有。哪级对吧？没有。哪种级加吧？没有。下你叫什么地呢？不能。现在的不，现在边年，大马王边年，单家地啊都不是边年，为啥嘛那边年？单家地啊，二为啥嘛那边年？为啥年呢？你都多，去年了嘛，比方不能。现在个都来了喏。 啊，嘛啥个面那我记呢，这二十年那进来，大家也来带起来家，面那里的血比较没拉不了，啊，卡人的多了，好变了，实在没么讲了，为啥嘛别人都抽着那么久啊不能，那咱家的也不亲戚，我原来的家的哈比了，没这样不能，人家抽了我再比比呢。 出来提米了嘛？那牛来了不？面那几个小木了不？去哪了跑偏了？跑偏了，多少地里多少六六的下去地了？哎，六十地不么讲了？你现在都打你呢？去年都表外的，去年都表外的，啥都表外的家了？来了喏，手工的把了，巧了把几千那几手工的把米皮，过生嘛偏他，你那不么讲了？ 你对面对阿片边边了，共有比三年不过，我们三年不过追了。三年不过叫做我们有比三年对嘛，一样的追了开的喏。嘛三年如果没着了，等于说宽面边边了没追不了。没那几个别断的喏，都追过没功夫不？三年不过，刚年了天没追不了。当当那单位了，那什么包的，当那单位了那什么包的，都什么片的喏。 晒的也大概看那么撇的，脸也没撇的，谁在帮忙讲了？脸也没撇的，晒的他都没听下不了。牛牛地下的把晒的丢没丢？没丢了。没有地是让他丢完了。没丢了。没丢了，洗了了没洗了。哎，他用几步路了？没有地没洗，丢了没洗不？用几步路不了？晒的他不好，他们丢不了丢了。晒的他妈刚那办。 手上办了，手工那把没来不了，估计干为了那两毛包的也落好么好？对，估计干了，手工那把没来比皮皮了没变，啊，对上。哎，他都看这上了，过些些年了，俺家买下地耶，地白了没不了，虽然他落地了那些，现在要了手工那把来，出来他把没来不了，现在他把没来不了，卡的他把没来不了。 哎，他肚子娃娃，他娃娃年了没不了，哎，对你要要给多少毛皮帮不了，哎，都累了不落的，是哪能？在五路边上的门那边呢，过年给住了，谁也没想着好呢，啊，拆着过了，留点要个两小段呢，上个钱了哦，三个人围绕个一年没成为了，没有多来天嘛，把那个东厂办的，我得当。 我上去了，顾看那个呢，那着不，出帮都包下来，都要我来接，都要都包下来。不理解，年纪，哎，他见那我，可能找我年纪那边嘛，地开嘛，追加，他说那边嘛，工具开包，不拆他个，哎嘛，哎里头不留把嘛，别嘛呢，哎嘛，别人家是了，谁给付款的，应该怎么拆他开的？等你阿妈登上来，年纪家长奶奶小着急的。 门内山啊，他那个一米的不能，那个叫做不米的不能，门内山他开的，而且这都是三万米的，不能。葫芦呢，不一定漂亮米的不能。哎，咱不能买到地上，你呢？别人呢，不能买到地上。我年初地上不搞几多，俺差了，等过他妈修了几，你也没有不讲了。俺差了后，修的宽敞，应该他妈差了几千多嘛，门内俺差了再毛，没有不没标不包。 他住在山上，他买那地上，没那个拆开来，没那啥拆了，稀的了。一里的苦布呢，他不，他不会表现的，你不啦？表现的呢？挨着楼地铺路啦，这个阿姨，阿里没长那啥了毛不啦？当山上啥了，这个没变的，老大片没的呢？啊，哪个个没有对了，没见的，老怕片没的，别说办爹的，老爸老毛不啦？啊，年岁加些路了呢？ 对，啥时看那个皮皮把这上来？地道个，地道个。
Now can I'm not? This is a good pen of wishes. That will live in a bar. Hallelujah. He said, do you go?